พี่น้อง มื้อนี้ผู้ข้ามาชื่นชมทีมงานตลกหมอลำเสียงสะกิดใจ โอ้ย จะแม่นพากันมีแต่นักปราชญ์ราชเมธี พี่น้องเอ๋ย โพดเป็นกลอนใส่กันพู้นเด้ สามก้อนเส้าเพิ่นน่ะเนาะ บอยเบิกบาน ยายหาฟ้าสถาน เอนนี่พาเพลินน่ะ พี่น้อง อุ้ย คันสามคนนี่ได้ขึ้นฮ้าน คนหัวกันแตกโคบโคบ โพดเพิ่นโพดเป็นกลอนใส่กันเด้ บอยเบิกบานเนาะ โพดว่าจังซี่ล่ะ เริ่มเห็นมีคนยอบ้างหลงทางเหลิง วงการบันเทิงกว้างใหญ่ยิ่งกิ่งสาขา คนรู้จักเพียงน้อยนิดพิษมารยา ยังเสนอหน้าว่าตัวดัง ตังค์ไม่มี อย่าเหลิง อย่าเหลิง เห็นเขาย่องแน่ว่าซั่น ว่าเจ้าของดัง นี่แหละมันเป็นพิษของมายา แล้วว่านั่นน่ะ ยายหาฟ้าสถานก็มาแชร์ แล้วก็เขียนโพสต์เป็นกลอนว่า บางคนแก่แต่ตัววางตัวต่ำ หาติฉินนินทาเด็กว่าโง่เขลา อ้างตัวดีมีวิชาแล้วโชว์พาว อีกไม่นานคงถือข่าวซักอนิจจา โอ้ย จะแม่นเจ้าบทเจ้ากลอนช่อยกันให้ พี่น้องเอ๋ย ไปแสดงทางใดดี อุ้ย มีแต่คนย่อง คนย่อว่าเสียงสะกิดใจเล่นดีให้ ตลกเสียงสะกิดใจเล่นดีให้ บ่ได้เบิ่งตลกแบบนี้มาโดนเติบแล้ว สมัยตั้งแต่กี้เนาะ เบิ่งยายหา เบิ่งแม่ยายยง เบิ่งยายหา เบิ่งปอยฝ้าย เบิ่งยายจื้น แต่กี้ละหัวลอกกันแต่โคบๆ คันรุ่นเก่าไปนี่กว่านี่ก็แม่ยายสำ แม่ยายสำคังกิ้ง ยายเอ็น อันวง ยายเอ็น วงรัตนศิลป์ คันเก่าไปกว่านี้ก็ทีมงานของอันเพชรพินทอง พี่น้องเอ๋ย สมัยตั้งแต่กี้ โอ้ย ตลกมีบทมีบาทขึ้นเวทีมา คนหัวกันแต่โคบๆ มาสมัยใหม่นี่ โอ้ย ตลกเริ่มก่อย เหตุผลหนึ่งก็คือมันเป็นโลกโซเชียล พอแต่เขาเจ้าแสดงปุ๊บ คนก็ถ่ายคลิปลงบัดนี้ พอแต่คนได้เบิ่งคลิปปุ๊บ ไปแสดงบ้านสอง คนเบิ่งคลิปแล้วเด้ มันก็เริ่มบ่อยากหัวแล้วพี่น้องเอ๋ย มันเป็นพิษของโซเชียล จะว่ากันอีกอย่างหนึ่ง แต่ก่อนตลกนี่ หนึ่งฤดูกาลแสดงแค่อย่างเดียวนะ มีชุดการแสดงตลกนะ ชุดเดียว หนึ่งฤดูกาล ตลอดหนึ่งฤดูกาลคุณแสดงชุดนี้เลย บัดนี้นี่ มันก็ได้หัว เพราะว่ามันบ่มีโซเชียล มาสมัยซุมื้อนี้ โอ้ย หนึ่งฤดูกาล คันคุณสิมาแสดงแบบซ้ำๆ ซ้ำๆ จังซี้ มันก่อย ก่อยหลายจนว่า โอ้ย คนขึ้นเวที คนก็บ่หัวล้อ จนว่าหัวหน้าโจมีประกาศว่าจะเอาตัดตลกออก ให้มีแต่โชว์กับมีลำ แล้วก็เรียกร้องให้หมอลำหลายๆ คณะ ใครจะทำบ้าง ผมจะเริ่มทำเป็นต้นแบบ จะตัดตลกออก ว่าซั่นว่า อุ้ย ตอนนั้นวงการตลกก็รู้สึกว่าบ่เป็นตาอยู่พี่น้องเอ๋ย แต่หลายวงก็บอกว่าสิเอาไว้ มันเป็นของคู่กันกับหมอลำ ปะนะว่า มันก็พอได้หัวอยู่ นี่ คนมาเบิ่งของเสียงสะกิดใจ พากันย่องว่าบ่ได้เห็นตลกแบบนี้มาโดนเติบแล้ว หัวตลอด คะแนนเต็ม 10 บ่หักเลย ปะนะว่า เพราะว่าเขาเจ้านี่บ่ได้เล่นแบบซ้ำๆ ซากๆ เด้ พอแต่ไปเจอสถานการณ์หน้าเวทีนี่ เขาเจ้าแปลไปตามสถานการณ์เด้ เฮ็ดจั่งใดให้คนมีส่วนร่วม เฮ็ดจั่งใดให้คนตลกโปกฮา เฮ็ดจั่งใดให้คนเบิ่งแล้วรู้สึกว่าบ่ซ้ำซากจำเจ ก้องเขาบัดขึ้นเวทีเรื่องลำก็บ่ลำเรื่องเดียวเด้ ตลกนะ จักหน่อยก็ก้องเขาน้อยขาแม่ จักหน่อยก็ห้อยปานดำ จักหน่อยก็จำปาสี่ต้น เจ้าภาพจ้างหมอลำนะ บ่แม่นว่าสิลำแต่เรื่องเดียวพี่น้อง เขาเจ้าเอาอยู่ ก็ยังว่าทีมงานสามก้อนเส้า ยายหาฟ้าสถาน เอนนี่พาเพลิน แล้วก็บอยเบิกบาน ความจริงล้างหน้าล้างตาออก เขาเจ้าเป็นคนดี ผู้ดีเด้ ป่วยรวยป่วยลาย โดยเฉพาะบอยเบิกบาน ว้าย ผิวดีป่วยรวยคือหยังนี่พี่น้องเอ๋ย รูปทั้งดังคม แฮ่งไปเฮ็ดหูดังมาใหม่พี่น้องเอ๋ย อุ้ย เจิดดีเป็นตาหน่าย มื้อนี้ก็เลยมาชื่นชมทีมงานตลกเสียงสะกิดใจ เคยมีหลายเพจหลายผู้มาให้ลงคะแนนว่า ปีนี้ให้คะแนนกับคณะไหน ส่วนใหญ่นี่ให้เสียงสะกิดใจเต็ม 100 เต็ม 10 ไม่หักเลยพี่น้องเอ๋ย ทีมงานของสามก้อนเส้านี่ มื้อนี้ก็เลยมาชื่นชม ชื่นชมเด้อ สามตลก ให้อยู่คู่กับหมอลำไปโดนๆ พี่น้องเอ๋ย ธรรมดาโลกโซเชียลมันก็สิเล่นยากได้จักหน่อยเนาะ แต่การพระเจ้าก็พลิกไปตามสถานการณ์ สุดยอด ชื่นชม เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ